ขณะขณะเลยเดียวนี่เด็ดตอนนี้เอฟเฟตตาก่อนนะที่ตอนนี้บาปไปปัตตานีเอฟเฟตตาเซกุเราเทมาเนาะยี่จีตรงกับอะไรปีเดียร์ซีเดียร์ในงานจะเอาเงินมาให้พี่เด้อเนาะที่ตอนนี้ยี่จีมันจับพี่เนาะเอ็นยูจีมั่วบุยูเอ็มมั่วบุเอี่ยงมั่วบุที่ตอนนี้เราจะแก้ตัวนี่นะประตูตัวนี่อะไรปีเดียร์จีเซตเนี่ยซีเดียร์นี่เนี่ยปีดูเนี่ยในงานจะเอาเงินมาให้ตัวนี้อ่ะอารมณ์เป็นไรบ้าFreedom of Myanmar channel มาชูสู่เลยบาร์เลยในเส้นตีนทุกตีนงามดีกว่าที่จะไปมาพิจารณาจังจนวันชั้นเอกสุสกรีลาวตาปูตองสุพิยาสินั่งยิ้มสวยนวลตองแต่จะดีกว่าวิ่งจีชูบีลีลาวิปะตองแต่จะบังคับยาอารมณ์ก็ทุบไปเจสุดมาเลย นับตะคุกันเหรอกูจวนจีเนี่ยแทกกันดีพี่เนาะปาวินพี่เนาะท่องปู่นี่บ่ดูดิมันก็ด้วยแกกองเลิโลบ่เนาะเสียเยอะเสียเนี่ยสกาเปียวจีนไปเนี่ยจนมาเฉยไม่อยากอูเด้จนลักษณะตองปู่บ่ตะวะตาจ่อดิโลผิดเนี่ยดาเนี่ยเนี่ยไรมาดีใจเนาะตาจอมโลดีตอนลายเยอะอ่ะดีนี่ท่าออกยอกน่ะผิดอีมันตั้งมาดุเด็ดจีดิจนคณะน่ะเปียวว่าดีโลนวยอูตอนลายญูอ่ะกะบ้าบ่มาเป็นมันบ่บ่ได้กูเปียวอ่ะตะเกเวเนาะถ้าจําไม่รู้จนดีดอลลาร์นี่ก็တော့မနိုင်စရာအကြောင်းမရှိဘူးနိုင်ကိုနိုင်မှာเนาะနိုင်ကိုနိုင်မှာတောင်းတောင်းကိစ္စဝိစာတင်းတင်းလေးတွေအတွက်ဘာမှကိုစိုးရင်စီမဖြစ်နဲ့ဒီဒอลลาร์นี่ကရှေ့ကိုရွေ့နေတာဖြစ်တယ်ဒอลลาร์นี่ကိုကြည့်တယ်တိုးတက်မှုတွေပဲရှိတယ်ဆုပ်ယူသွားတဲ့ဥစ္စာမရှိဘူးเนาะမကြခင်မှာနန်းတွေကစွမျိုးသားချင်းနဲ့ရှိရင်ပြောတာမိတ်ဆွေပေါင်းချင်းနဲ့ရှိရင်ပြောတာမကြခင်မှာနန်းတွေကဒီတက်ပုံကြီးအကာအကွယ်ပြည့်သွားလိမ့်မယ်ကုလို့အချိန်ဒီကောင်းတော့ပြေးထားကြပြေးခိုင်းကြပတ်စံရှိရဆိုပြေးခိုင်းကြဘလူမကိုပြေးဖို့ဝေမရှိဘူးအချိန်ဒီမပြေးဘူးဆိုတော့ပြက်ကတ်နေပေါ့နော်ပြေးဖို့ခွင့်ရရှိရထိုင်းကိုပြေးမယ်ဂျပန်ကိုပြေးမယ်မလေးရှားကိုပြေးမယ်ဒူ UAE ကိုပြေးမယ်အဲ့လိုပြေးဖို့အတွက်ပတ်စံရှိရဆိုရင်ညီမိတ်ဆွေအပေါင်းအသင်းတွေကနန်းတွေကိုပြေးခိုင်းကြတက်ထဲမှာရှိတဲ့အရာရှိအရာခံတွေရောတက်သားတွေကိုလည်းပြေးခိုင်းကြညွှန်မို့ရင်နော်ပါမဘဘတဲ့အသက်ကြီးဆုံးဆုံးပါမိသားစုရေကျုပ်ကတော့နှုတ်ဆက်မကောက်ဘူးတကယ်ပြောတာဒါမနေ့ကမြောက်ဒီမှာဖြစ်တာနဲ့ပတ်သက်ထပ်ပုံတွေကြည့်ရနှုတ်ဆက်မကောက်ဘူးသူတို့ကမိသားစုတွေရှိတယ်နော်လူတယောက်နော်ပြိုလဲသွားတဲ့အခါမှာသူ့ကိုမိခိုးနေမိသားစုတွေဘယ်လောက်ဒုက္ခရောက်မှာဘယ်လောက်ဆိတ်ဆင်းရမှာဒါတွေကလာမှာဒါကြောင့်မလို့အပေါင်းတည်းတွေမိတ်ဆွေတွေဆွေမျိုးတွေရှိတယ်ဆိုလို့ရှိရင်နန်းတွေတက်ထက်ရလူတွေရဲတဲ့ရလူတွေပြေးထားကြရှောင်ခိုင်းထားကြတော့အကောက်ကမရှိတော့နော်အဲ့တော့ရှေ့ကဦးဆောင်တဲ့ဒီစစ်တပ်ဒီဗီလီယံလားပြည်သူကိုကာကွယ်ပေးပါမယ်ဆိုတဲ့စစ်တပ်ဒီဗီလီယံအကာအကွယ်မြင့်သွားပြီဘာလို့ကာကွယ်မဲ့လဲသူတို့ကမှမကာကွယ်ကြတာဟုတ်သူတို့ကိုယ်တိုင်ကမိရှုံနေတာဟုတ်သူတို့ကိုယ်တိုင်ကရွာတွေနဲ့အပြစ်မဲ့လူမိရှုံတဲ့ခါကြတော့ဒီဟုတ်ကြည့်သူတို့ပြန်ခံအခုသူတို့ကိုယ်တိုင်အကာအကွယ်မေ့သွားပြီအဲ့တော့သူတို့ကသူတို့ကိုယ်ကိုယ်တော့အကာမကာကွယ်နိုင်တော့တဲ့အတိုင်းတာမှာဘယ်လိုလုပ်နန်းတွေကိုကာကွယ်နိုင်မှာတော့နော်မကာကွယ်နိုင်ဘူးမကာကွယ်နိုင်ဘူးနော်ဒီဘက်ကအရှိန်ဟောကအယမ်းများသွားပြီနော် MOD ကတတ်မပြောနဲ့ဘုန်းကတတ်တော့နေတဲ့ site ကြီးမဟုတ်ဘူးနော်နေတဲ့ site ကြီးမဟုတ်ဘူးဘုန်းကတတ်တော့မှာအဲ့လိုအခြေအနေရှိတယ်နော်အဲ့ဒါလေးကကို့မှာမိတ်ဆွေတွေပေါင်းသင်းတွေဆွေမျိုးတွေရှိရဆိုလို့ရှိရင်နန်းနေထဲမှာရှိရင်ရှောင်ခိုင်းတော့ပြေးခိုင်းတော့နော်မလိုလားအဖက်နဲ့နော်အသက်တွေမဆုံးရှုံးစေချင်ဘူးခန္ဓာကိုယ်တွေမဆုံးရှုံးစေချင်ဘူးမိသားစုဘဝတွေမိခိုးနေရတဲ့လူတွေမပျက်စီးစေချင်ဘူးနော်ဒါကြောင့်မလို့လူသားဆန်တဲ့စိတ်နဲ့တတိပေးတာဖြစ်တယ်ဒါလေးကိုမိတ်ဆွေတွေဆွေမျိုးတွေရှိရင်ပြောကြဆောင်ကြတော့မိတ်ဆွေတွေထဲမှာခရိုနီရှိရင်လည်းပြောကြတော့နောက်ွယ်ကနေပြီးတော့ NUG ကိုပတ်စံထောက်ပံ့ကြတော့အလူငွေထည့်ခဲ့ကြတော့ဒါတွေကရက်ကော်ဒီကျန်းနေမှာရက်ကော်ဒီကျန်းနေရင်ဒေါ်လာရေးပေးရတဲ့ကျွန်တော်တို့ကဒေါ်လာရေးကိုထောက်ပို့ခဲ့ခရိုနီကိုအခွင့်ရေးပေးမှာလိုင်စင်နဲ့ချပေးပါအများကြီးပဲလုပ်ဆရာရတာကျွန်တော်ဒီတိုင်းပြည်ထူထောင်ရေးရအများကြီးလုပ်ရမှာ project တွေအများကြီးထွက်လာမှာအဲ့ဒီအပြင်တကယ့်ကိုပြည်သူတွေရဲ့ယူသားတဲ့မခံကျင်တဲ့အမှန်တရားကိုမျက်နှိုးတဲ့ဒီမိုကရေစီကိုတန်ဖိုးထားတဲ့စိတ်ဓာတ်တွေနဲ့
เนาะกบามาปีดูเรจีเบวงยันปีรออาณาสิงไต่ทุกเดปัทมาสงโดนในงานพิมาถ้าจำรู้นี่มาในงานก็กบาบอมาอาณาสิงเส้นจีเย่สัมผัสในงานพิมาแต่แค่ถ้าจำรู้ลูกยานในรู้ชื่อจำรู้นอกกูยินดีมิวนันลาเมะในงานก็ยินดีมิวนันดูเรเนาะจำรู้กูประสานชีเมะเนาะแต่นี่พอละมาบามาบอกกูเนี่ยอดีตก็กูก็จะแก่ลุกๆนี่คือรู้เลยกูจะแก่ลุกในเจ้าปัตตาในบุรู้เด้เนาะเอ้ออาญาจิอาญาจิอขွင့်ยี่ดิสิเนาะไอ้คาเจ้าอะซุปรมาต้องอะยิงจี้ต้องก็တော့ดีตลันยีอ่องๆเมียนๆเนี่ยเมียนๆปี้ตัวกูเว้ยဖြစ်တယ်ถ้าจังหลูไดงากูจ่ายหาเนียก็หนีပြီးတော့ดีตลันยีมาป่าวินยามเลยกูญียามเลยย้ายปิ้นยามเลยเนาะเบ็ดตูดิมญีญุญีญุกูจังมาผิดสิเนี่ยถูกมั้ยเนาะตรุอ่ะตรุตะไม้มั้ยกูอ่ะกูตะไม้มั้ยกูลุเสียชื่อเอาลุเนาะก้าวหน้าโหตวยก้าวเนี่ยสกาโหเปียวก้าวเนี่ยอลุกูลุเองก้าวเนี่ยอจุยะละดิยะละเลยมั้ยเนาะเอ้อเราจารย์พวกอ่ะดีตลันยินมาเนาะดีมะอะละโหไต่ปี้တော့เนาะมะอะละโหไต่นี่แหละลูมันตะเมียดิจารย์พวกเนี่ยเมษีผิดดิเนาะมาอะไรอินเทอร์เน็ตมงเนี่ยมาอะไรยันดูได้ดีจันทร์รู้เยอะไม่สวยพี่เด็กที่ไม่สวยเลยจันทร์รู้ก็เนาะอินอาโก้ต้องชายาเมย์ถ้าได้ดีเนาะเยจีเนาะถ้าได้ในงานยี่เบ้เนาะถ้าในงานยี่เบ้เออในงานยี่สุดละตีอะไรในงานยี่สุดละบาลเลยจันทร์รู้ดีอัตยวันเนี่ยมาสี่เดือนเต้าจีนเราละก็มีตาสุดละก็ลุสุดละก็เนาะอุสุอภเวสีดอละกาตายามีผู้ผิดสิทธิ์ชั้นตาดีผู้ผิดไอ้อะด้วยจนเราวายวนပြီးတော့ဖြည့်ရှင်းပြီးผู้ผิดဒီအကြောင်းမှာပြဿနာကြီးဖြစ်ခဲ့လို့ရှိရင်ไอ้ပြဿနာတွေကိုပပျောက်သွားအောင်ကျွန်တော်တို့လုပ်ရမယ်ပြဿနာကြီးလို့ရှိရင်သိငယ်သွားအောင်လုပ်ရမယ်နောက်ဒီထဲမှာတူတဲ့လူတွေအားလုံးပူးပေါင်းပြီးဆောင်ရွက်နိုင်အောင်လုပ်ရမယ်ဒီအင်အားတွေကိုအတုံးချရမယ်เนาะအဲ့လိုဖြစ်တယ်နိုင်ငံရေးဆိုတာကျွန်တော်ခဏခဏပြောလေစီးပွားရေးဆိုတာငွေကိုကစားတာနိုင်ငံရေးဆိုတာလူကိုကစားတဲ့ပညာဖြစ်တယ်ဟုတ်ပြီနော်လူတွေကိုကစားတာလူတွေကိုအတုံးချတာဖြစ်တယ်ဟုတ်ပြီနော်ကိုယ့်အတွက်အတုံးတက်မှာလူအဖွဲ့အစည်းအတွက်အတုံးတက်မှာတော်လန်ရေးအတွက်အတုံးတက်မဲ့လူတွေအကုန်လုံးကိုသူတို့ရဲ့စွမ်းအားတွေအကုန်လုံးကိုကျွန်တော်တို့ကထုတ်ယူသုံးစွဲနိုင်ဖို့ဖြစ်တယ်ဌာနနိုင်ငံရေးပဲနော်အဲ့တော့ဒီမြန်မာနိုင်ငံအတွင်းမှာရှိတဲ့အဖွဲ့အစည်းအသီးသီးရဲ့မျှော်လင့်ချက်တဲ့ယုံကြည်ချက်ကကိုယ့်စီမှာရှိနေရမယ်။အဲ့ဒါအကောင်းဆုံးသောခေါင်းဆောင်မှုဖြစ်တယ်။ဟုတ်လားအကောင်းဆုံးခေါင်းဆောင်မှုဆိုတာနော်အဖွဲ့အစည်းအသီးသီးလူပုဂ္ဂိုလ်အသီးသီးရဲ့ယုံကြည်ချက်နဲ့မိကိုအားထားရာဖြစ်နေမယ်။ဆိုလို့ရှိရင်ဒါအကောင်းဆုံးခေါင်းဆောင်မှုဖြစ်တယ်။ဒါပဲနော်အဲ့တော့ကျွန်တော်တို့ဒီကြော်လိုင်းကြီးမှာတကယ်ကြည့်မယ်ဆိုလို့ရှိရင်လူတို့ရဲ့အမြင့်မားဆုံးရေချိန်ဒီ2021ဒီဇင်ဘာနဲ့2022ဇွန်လကြားထဲမှာ6လဖြစ်တယ်။အဲ့ဒီ6လမှာပြည်သူတွေကတခဲကိုတခဲနဲ့ရရနေရနေပါပြီးတော့မှရှိတဲ့ဥစ္စာရောင်းချပေါင်းနှံပြီးတော့မိသားတစုလုံးတော်လန်ရေးကိုပံ့ပိုးဖို့အတွက်နော်တခဲကိုအားတက်နေတဲ့အချိန်ဖြစ်တယ်။ကျွန်တော်တို့ကအဲ့ဒီအားတက်နေတဲ့အချိန်အဲ့ဒီအခွင့်အရေးနဲ့အဲ့ဒီပြည်သူတွေရဲ့စွမ်းအားကိုကျွန်တော်တို့အတုံးချနိုင်ခဲ့ဘူး။ဒါကြောင့်တော်လည်းရပြီးပါပြီ။ဟုတ်ပြီနော်။ဒါကြောင့်တော်လည်းနေပါ။တကယ်ကတော့လူတွေရဲ့စံတတ်အပြင်းပြဆုံးအခြေအနေမှာအဲ့ဒီလူတွေရဲ့စွန့်အင်တွေကိုကျွန်တော်ကထုတ်သုံးလိုက်ရမှာ။လူတိုင်းမှာစွန့်အင်မျိုးစုံရှိတယ်။ငွေထက်နိုင်တဲ့လူရှိတယ်။လက်နဲ့ကြိုင်ပြီးရှိရတိုက်ပြီးနိုင်လို့ရှိတယ်။ဤပညာတန်ဖိုးနိုင်တဲ့လူရှိတယ်။နော်။စိတ်သက်ခွန်အားပေးနိုင်တဲ့လူရှိတယ်။လူတိုင်းလူတိုင်းမှာရည်ချင်းတွေရှိတယ်။အဲ့ဒီအရင်ချင်းတွေကိုကျွန်တော်တို့ကအတုံးချပြီးတော့မှเนาะအတုံးချပြီးတော့တော်လန်ရေးမြန်မြန်နိုင်အောင်တော်လန်ရေးအတွက်တကယ်အတုံးချနိုင်လို့ရှိရင်ဒီတော်လန်ရခဏလေးနေပြီးတော့ဒီလိုအတိုက်အခံရှိဒါမဲ့ကျွန်တော်တို့ကဒီအမြင့်ဆုံးပြည်သူတွေအတော်လန်ရေးပေါ်မှာယုံကြည်တင်းတင်းညွတ်နေတဲ့အချိန်မှာကြည့်ရဲ့ပြည်သူတွေရဲ့စွမ်းအင်ကိုကျွန်တော်အတုံးချနိုင်ခဲ့ဘူးဒါကြောင့်ခုအချိန်မှာကြတော့ပြည်သူတွေကတောင်းဆောင်မှုပေါ်မှာနည်းနည်းပါးပါးတန်လျက်ဖြစ်လာရရှိတယ်เนาะဒါကြောင့်မလို့เนาะပြည်သူတွေကပါလဲဆိုရှင်ခုန
โอ้บลูยอดเนเน่ลี่ปะเนาะสิสิแบงเซียที่ไก่ละทุกตัวเลยเว้ยงารุไหนกูไหนมาพิมพ์เลยสุดเลยสิงารุช่วงนี้เราไม่พิมพ์ส่งที่ตัวมาสุดเลยสิกาดูได้มาสิเนี่ยสิเนี่ยเลยเว้ยจ่ายเนี่ยเนี่ยป่าวเงินจ่ายถ้าอย่างตอนนี้สิอยู่ยืนเนี่ยพี่เนี่ยสิยืนเนี่ยออกมาเว้ยทีตอนนี้สิปียืนเนี่ยออกมาเว้ยเนาะไอ้เนาะเป็นรูปแบบพี่พี่เนาะจันทร์รู้ว่าตัวอัดปะเนาะโอ้ดีรู้อัดตัวแรกค่ะช่วยยังตัวแรกค่ะมาตัวอัดตัวอัดปะเนาะดีพี่ตั้งนานปีเลยซะมาอันเนี้ยเนี่ยอาศัยรู้ว่าอาศัยอุตส่าห์สาธุยาละมาเป็นบุญเนี่ยเนาะมาบุญเนี่ยตัวเสร็จตัวตัวไรเสร็จตัวเนาะลงมาเสร็จตัวอ่ะลงมาตีใจเนาะไอ้ตัวไรอ่ะมันเองจะอาจารย์ลงมาไม่สิวนั่นคือว่าแค่ไหนขนาดพี่เขาตื่นรู้ป่ะกูโดนแล้วมึงตุ้งยันเลยกูไหนมาเออจริงว่ายันดูเทียนตีละเทียนตีรูปเยอะหรอพ่อเนาะยันดูเยอะดีท่าล้อบ้าโดดาโมฮะยังอาจีเออลูกอาจีอาจารย์ดีล้อบ้าโดดาโมฮะมาอุ่นเดียวตัวว่าอมาดีกูเวสต์ไตล์เลยเนาะอันนี้อาม่าเดียวเวสต์ได้เลยครับมาอาม่าตั้งแต่เล่าเลยนะผู้ชายมาแล้วเล่นลงด้วยนะไอ้เราจะนั่งรู้ว่ายันดูกะเป็นลูกมาตุเปรย์อุลุไม่ยากหรอกอาม่าตั้งแต่ยากเลยมาเล่าว่าเนาะคิดสิ่งลูกยากเลยได้จ้ะไม่สิ่งหรอกไม่สิ่งหรอกไอ้เราเอ็งอาชีเนี่ยลาเลยเอ็งอาชีเนี่ยลาตัวนั้นไม่ยากเลยเปลี่ยนลาเลยนั้นไม่สู้ลาเลยป้าวันจีนบอกนะป้าวันจีนสู้อาทิตย์ที่ไหนเงี้ยป้าวันจีนก็ว่าลูกพ่อสิเดินมากว่านั่นไม่เอาเปียบปีเปียบลายเนาะไอ้เราสู้ยากันดิจำเป็นพูดสิพี่พี่เบียนเปียงเล่าลายเนาะมันเล่าลายไปเนี่ยมันสู้ซ้ำไปเนี่ยเรามาแต่พี่เบียนเนี่ยก็ในงานการอัตยมันจะมาเนาะมาอะไรพูดสิอ่ะจำเป็นพี่มันไม่ดีตัวดูเปียบลายถ้าจำมันทารีอุตุคุมาเปียมีประโยชน์ดูมันไม่ยากเปียบตัวดิเนาะลงมาเปียบตัวดิไอ้เราที่จะไหนอ่ะมันในจะจำสิวในคนไหนมาเนาะอะไรแล้วสิสิเดียวเฉยเนาะใส่จำจัดจะโน้รู้ว่าดูเสียสิเอาสโลว์ตอนนี้สับเยอะยืนนี่แล้วเฉยว่านั่นนี่คุยอะไรครับเสียงยังเก่าหน่อยแต่นี่อะไรมูเนาะนี่อะไรนี่อะไรมาจะโน้รู้ว่าเสียงเสียงยังเก่าหน่อยเสียงเสียงเก่าหน่อยลูกเสียงตัวเอาแต่พี่พี่เนี่ยในงานยี่ยาอาปาลาเลยไหมอะไรอาปาเลยสัวจะโน้รู้ในงานดีแต่ในงานลงมาเสียปีเดียดีใจแค่อาไอ้ได้ใครอ่ะแต่พี่พี่เนี่ยบอกเนาะยังกูจ้วงจินลาเลยอาศิลาได้ใครอ่ะตัวลาเลยเมียนลาเลยเอ็งก้องลาเลยจู่เหยียบเมียจู่เหยียบเมียลาเลยมาติ้งไล่ใจบอกสักครั้งเดียวติ้งไหนลาเล่นในดียากเนาะไอ้ดูได้ใจมิถ้าเนี่ยซีแบงเซียนตุ๊ดเต็มหูเลยซีแบงเซียนตุ๊ดเต็มหูเลยนอกเกินมาในงานยี่เซียนตุ๊ดเต็มหูเลยสิได้ไอ้ละบางตัวจันทร์ดีมาสิเอ๋ได้หน้าลุงยูสุพ่อจีสิเอ๋เนาะพ่อจีเอ๋นี่เลยฮะอารมณ์อันนี้คนจะได้ละล่ะทีโลนี่เท่าไม่ยากเลยแล้วคือพี่เจ้าดิแล้วแต่จะมานั่นนี่ควรต้องเดือดมาในวิดีโอเช่นเจ้าในงานในเนี่ยทีพี่ละเนาะทีโลมีว่าบ่เลยยงจีผู้เดียวยังได้ละไอ้ลูกเอ๋กระพายมาอะไรแบบที่ใจไหมฮะที่ก่อนนี้ว่าจะมาในงานก่อนที่ก่อนนี้ยุทธาเราตัวนั้นนี่ยากละบ่เช่นนั้นเราเลยแต่แกอันนี้คนจะใครมาได้เอ็นซียูเซียนในตัวมาว่าเป็นลูกจุ้ยนี่เดือดลูกเดียวคือนั่นนี่ควรต้องเดือดยาวละตัวละเอียดยังไม่เท่าเห็นอะไรพัดอะไรเลยสิสักกะสักกะจะสูงดีไอ้ลูกพี่อะไรกันเจ้าในงานการไต้หวันเลยเว้ยยามาในงานดูเดียวชอบด้วยยามาในงานปีดูเดียวชอบด้วยฮารุริยามาในงานปีดูเดียวไปกับย้อมเลยยัดดีบุรุษอัลลาบีคว้าทันดีลงมาพี่เจ้าอุศุเลยยงยิ่งเจ็ดกระเป๋าปีไหนล่ะเข้าไปเนาะไอ้ปีไหนล่ะฮารุริปีดูเดียวจะทำสิเด้พารุริเราอะไรดีจะบอกตับบารีตับบารีฮ่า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 เนาะเป็ดด้วยจะนอนลุยยังจีเนาะเป็ดด้วยเนาะไอ้ข้าจะเนาะพยายามเข้มงวดเสียชะเนาะแต่ว่าเมียเนี่ยไม่อยากถูกเนี่ยไอ้เด้อ
ช่ผมมาไม่จับผมมาบุเนะเนาะไอ้เราการจะยังยืนนานไปตีละฉันน่าหัวกันนะบาลูกบาดีกว่าน้ำมันที่แกหัวนะน้ำมันที่แกซีดนะน้ำมันต้องกูยิ้มสาวเข้าไปเนาะไอ้เราน้ำมันที่แกหัวนะบาลูกบาในงานยืนไปเจอลีลาจีเนะหัวจีนจ้อจีเนะฮัลโหลแล้วยืนจีเนะแต่ก็หัวนะน้ำมันที่แกซีดนะไอ้เราบาลูกสุดชิ้นนี่มันในงานงานนี้พี่จ๋อกูจูซึ่งพี่ออกมาดิโมกราซีเนี่ยมันจะยากด้วยแต่นี่แหละกูจูซึ่งนี่แหละดูออกมาสีน่าท้าไอ้ลูกหลุยเนี่ยบอกว่าก้าวซ้ายสิจ๊ะนะตัวเนี่ยไอ้แม่ดิโอปอล้วนลาสิจ๊ะนะสีน่านอกตัวกูจินสาเนาะกูจินสาเนาะไอ้เราดีตอนไลน์เนี่ยปัดแต่พี่ออกมานะบอกว่าไอ้พี่อะไรไม่ได้สุดจะกูให้พี่อะไรคิดนะตาตาพี่เจ้ามันเนี่ยนะเจ้ามีปาเดียวนี่กูจะสาเนาะไอ้เราทีใต้พวกมาจะเนาะป่าเว้นนี่ละทีเนาะวาดนายเสียดนายกูจะสาตัวใหญ่ทีต้องกูเนี่ยป่าเว้นนี่ละเสียเนาะเสียชาเนาะแค่เราแค่มาทำอาชีพที่พี่ยองจีเลี้ยได้เนี่ยนี่จีอะไรอย่างไรก็จะกับมันลูแม่เล่นมันไม่รู้เนาะเปลี่ยนเลยมันเปลี่ยนเนาะสิจ๊ะไอ้ใครจะแล้วว่าพยามาเข้มเนาะเอาพยานั่นไปอีกเดี๋ยวเนาะไอ้ใครจะไอ้ใครจะเนี่ยจีโน่พยามาเจอเนี่ยจีโน่จีโน่ว่าอินเจเนียร์ยังวาดนาป่าวาดนาป่าเราอย่าติดละจูด้าจะอินเจเนียร์เจ้าอยู่ดอกอะไรเดียวเดี๋ยวอินเจเนียร์เจ้าอายังโกงอยู่ละไอ้ทางนี้ได้ใครจะเลยกูว่าจะน้องอินเจเนียร์จังเราแต่ทางนั้นจะเตี้ยวสัตว์เนาะจะน้องเตี้ยวสัตว์เต็มไปเลยฮ่องกงเตี้ยวเฉียฮ่องกงมีมาเยอะเตี้ยวปะเนาะเยฟตัวนั้นเนี่ยเยฟเองอันนี้อันนี้จะน้องเอาไปละตัวประมาณนั้นไปเลยนะจะรวยกูอีฟันไปเลยแล้วนะอันนี้อีฟันเนี่ยจะเตี้ยวสัตว์เตี้ยวสัตว์เนี่ยจะน้องจ้าละวะฮะอีฟันไม่งาบ้างไม่งาอินเจเนียร์กว่างาอิเล็กทรอนิกส์อินเจเนียร์ฮะเดี๋ยวตัวพับเชียวมาไอ้สิน่าท้าเนี่ยจะน้องเนี่ยเอาใส่จีเนี่ยพี่เดาไปเลยสิมิ้งกว่ามันจ้าซะมาเนี่ยมิ้งอินเจเนียร์สิลูกตาม้าเบ้เนี่ยนี่ล่ะลูกตาม้าเบ้เนี่ยไอ้สิมีลูกตาม้าเบ้เนี่ยถ้าจ้าเนี่ยมันบู๊กว่าเนี่ยในงานที่กูเอาชุดเดียวสิบ่ะวิชาตาม้าเนี่ยเอาชุดได้กูปฏิทินตาม้าเนี่ยเนาะกูปฏิทินตาม้าเนี่ยสิว่าปัญญาที่จ้าจะเนี่ยลุยยามาในงานเราเอาชุดลุยยาละตัวมาบอดี้ยาเราเช็คชิ้นแล้วมาขังอ่ะทางนั้นมาจะที่นี่จะว่าแล้วค่ะจะดูเนี่ยจะน้องเตี้ยวสารเนี่ยเตี้ยวสการเนี่ยเป่าเหล่าดูเนี่ยจะน้องเตี้ยวหรือเนี่ยว่าเปลี่ยนอะไรแล้วค่ะจะปูพี่จะยอมจบเรื่องลิชิชิปูก้าวละปูก้าวละแล้วค่ะจะน้องเช็คขันว่าดีละเช็คขันว่าโคตรเนาะงานรู้อินเจเนียร์สักรู้สมาร์ทแล้วทางนั้นรู้แล้วค่ะจะเราเส้นอะไรจะงานอินเจเนียร์ลูกงานเนี่ยไปจะสับอินเตอร์มวยก็มาอินเจเนียร์ลูกงานเนี่ยจะมวยแล้วงานอินเจเนียร์ป่วยอ่ะมียาเปลี่ยนมือบ่เนาะเออเส้นอะไรจะเนาะอินเดียลูกงานส่งลูกพี่อ่ะอายุจะมาอายุเวทมาบัวเปล่าเลยครับยินดีเนาะบางส่วนก็กูรู้ว่ามากูว่ากูรู้ว่ามาจะเนาะจินได้อะไอ้เนาะจะเนาะไอ้มาตรงเนี่ยมีบุตรจริงจีมีบุญอยู่เลี้ยงเสกก่อนจัดฮะนี่ละจีมีบุญอยู่เลี้ยงเสกก่อนจัดอยู่จีมีบุญเลี้ยงเสกมีบุญอยู่เปล่าเลยเปล่าอยู่ไอ้มาตรงน่ะเนาะหาบางอยู่ก็สั่งไปอยู่ไปมาดีเดี๋ยวรู้เลยยากอะไรบ่เนาะไอ้ลูกเอ้ยแต่ค่ะไอ้มามียาเนี่ยมียานี่จะกูเรียนแปดอ่ะควายกูเรียนแปดอ่ะเดี๋ยวพามาสู้กูเรียนรู้ด่ะไอ้มาทำยังไงจะได้มีบุจะต้องกูเรียนสาวด่ะพามาสู้กูเรียนรู้มาจริงน่ะทำไมยาวไว้ทำไมพี่ตัวอะไรขาดจ้าพามาก็ไม่รู้ชนเอาว่าอุเลลิติเชตออกมาเดี๋ยวว่าอุเลลิติเชตออกมาไม่เล่นจีโน่ไม่เล่นอะไรไม่ไกลจีโน่มาที่มีด่าแล้วมาแทงจีโน่ออสเตรเลียสกูเล่นไม่จีจีโน่เดี๋ยวพามาสู้เวล่ะตามมาสูงงาก็ด่าจนเราตีอ่ะจนเราไอ้มาสูงเลยจนเรากูเลยเลือดด่าสูงตันเดียวมาสิฮ่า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 กูเรียนปีนั่นเลยมาปีนใส่ปุ๋ยเลยเนาะไอ้ลูกพี่ว่ะไอ้ข้าเจ้า
นายไงเนี่ยมาตีเยอะจริงเหรอวะเนาะกูเนี่ยแม่พี่อ่อนลูกเสียไม่รู้อ่ะยังเป็นแม่เนี่ยแม่พี่บุตรอ่ะนะกูเมษานั่นเนี่ยมากูท้อขังบุตรดีเลยกูปาร์ตี้อ่ะยืนเฉยเพื่อนอ่ะกูอุตส่าห์ไปยืนเฉยผมยังจะโชว์ตัวพายาดีเลยเนาะเสียแต่ยังไม่ขังดีเข้าเนาะกูเนี่ยแม่พี่บุตรไม่รู้พี่อะไรมาตีที่ลูกแม่จะเอาเวลุยาเลยแม่ก็เวลุยาเนาะแล้วลูกจะเลยมาแม่จะทำสิอันนี้ต้องแม่คนในยานเนี่ยสิอยากเอาเวลุยากูเวดับผู้ชิงกัดดับผู้ซีบีดับผู้เวลุยจันทร์อะไรตีด้วยอะไรก็จะกูเลยแม่พี่บอกผมไม่เซ็นอะไรเลยจันทร์ไม่เซ็นสิอำนาจยาวไหมอำนาจยาวไหมอำนาจยาวไหวเร็วไหมอำนาจเบาขันไหมยันเราไม่ติดตัวจีโร่ยากขึ้นเลยเจ้าพี่เลยจีโร่อาลาจูเลยฮัลโหลนี่ยานุจีเนี่ยเจ้าพี่เลยเวลุยาดันเนี่ยมาลูกคนไหนลูกมาเขาเลยเนาะเวลุยาเลยฮะเวลุยาโอ้ฮามาคนไหนลูกนี่เลยเวลุยาจริงจ้าเนาะอลุจีเนาะพวกเราตัวจะอุลิโมยาบยาล่ะแต่ขาเลยเนาะโอ้พังทุนี่ละเอ็นยูจีพังทุนี่ละเอ็นยูจีเนี่ยไม่ยาลุมาลุเนี่ยลุจีนี่ละเนาะจันทร์สิงห์ก็ไม่นี่ละลายเลยเนาะอลุจีตัวบ่เอาลุเปียบยาละจันทร์ว่าพยาไม่คิดมูเนาะสิจ้าบาลุไม่คิดหรอกพยาบ่บ่ไม่ได้ลุเนาะไอ้เนาะจีอาจีน่าลุกไหมลุกอ่ะเนาะมาดียาวไหมมาดีเวไหมสีบอยเวด้าไหมเจจีพยายามซ้ำไหมป่านไงป่านดีป่านขันไหมมาดีป่านขันไหมชุดมาสู้มาพยาดีจีน่าพิวพิมพีดอมมาโกก้องลุยกวาดีนี่มาจีน่าพยายามไหมตะเกียบเยอะละเนาะตะเกียบเยอะละแต่ก็เป็นนายงามาผิดผิดเป็นนายงามาผิดผิดลุดดอเลยอะอเมทตอนที่ปัสสันตาที่ปัสสันเราก็กูปาร์ตี้อยู่ที่สาขาเนี่ยเพื่อนตัดโต๊ะก้าวเนี่ยปาร์ตี้เนาะโต๊ะก้าวเนี่ยปาร์ตี้แล้วกูเนี่ยเอ็นดีเล็กมาจีได้ป่ะล่ะโมโตก้าเบมังตัวแม่ยามังตัวแม่ทำไมยิ่งลูกของลูกไม่ยาวเข้าไปเนาะอะไรอเมทอยู่ก้าวคอมมิวนิยาเวทาดาเนาะไอ้ขาตาเนี่ยยอมยาวไว้อ่ะเนาะไอ้เนาะยีเสียรู้ပြောနေလိမ့်မယ်အဲ့ဒါကြီးอ่ะတကယ်ပါเนาะအဲ့ဒါကြီးတကယ်ပဲเนาะဒါတကယ်ပဲနိုင်ငံတိုင်းနိုင်ငံတိုင်းနိုင်ငံတိုင်းမှာတကယ်ဖြစ်နေတဲ့အရာပဲအဲ့လိုမဖြစ်အောင်ညာလိုစူးစားကြအောင်ဟုတ်เนาะရောင်းလို့ဝယ်လို့မရတဲ့အမတ်တွေချိန်ခွင်မပေါ်မတက်တဲ့အမတ်တွေထွက်လာအောင်ညာလိုစူးစားအောင်ဟုတ်ပြီเนาะตบบ่ล่ะตบปาตล่ะปิตติเนาะไอ้เหรอเมสันดะปัญญีนี่ก็ตะเกียกวาดีสิเดอแมะอย่างอเวมคันเดอแมะฉิงควินบ่มาตัดเดอแมะยื้อเฉ็ดดะอ๋องจูซาจายามาจนอก็ดาโกกุญีปีปิจินดาเนาะนี่ล่ะနိုင်ငံยี้สู่ว่าบาเลยเนาะสู่ว่าติอ๋องပြောပြခြင်းလားเนาะအဲ့တော့ဒီနေ့ဈေးခေါ်လိုက်တာ ਨੇ เนาะဈေးခေါ်လိုက်တာလည်းကွာဘုမကဘာမှမဟုတ်သေးဘူးချိန်ခွင်ပေါ်ပြည့်တဲ့လူတွေကအများကြီးရဲ့เนาะအများကြီးရဲ့တကယ်ကြတော့မျက်လုံးတွေကိုကြည့်ပြီးတော့เนาะမျက်လုံးတွေကိုကြည့်တက်တက်ခါပြီးယူသွားလို့မဖြစ်ဘူးเนาะတဖြည်းနှုတ်ဆက်တာနဲ့ပဲသူ့သားနဲ့ပေးစားမယ်လို့မထင်နဲ့เนาะတဖြည်းကောင်းမွန်နှုတ်ဆက်လို့သူသားနဲ့ပေးစားပြီးသူချင်းမှဖြစ်တော့ပါလို့မထင်နဲ့ဗျာနော်တတိယချင်းမှမဖြစ်ပဲနဲ့အိမ်ပေါ်ဖြစ်သွားတတ်တယ်အယောင်မစောနဲ့အယောင်အဝယ်မစောနဲ့လောကမကြီးနဲ့အလကားရကိုမမြင်နဲ့နော်ဒီလိုလေးတွေရှိတယ်နော်အဲ့တော့ထားလိုက်ပါပြောပြောနဲ့အပြင်ရောက်သွားပြီနော်အဲ့တော့ကျွန်တော်ဆိုလိုချင်တာတခြားမဟုတ်ဘူးဒီနေ့အနည်းခွန်၂၀စစ်ကြုံဘောအောက်မှာစစ်ကြုံဘဝနဲ့နေရတာဒီကိုနဲ့တန်လို့ကိုရတာ
ทีนี้ตอนนี้ต้องนี่จาราดีกูเนี่ยแต่ลูกกูยากอะเนาะที่ลูกตัวบอสทำอะเดี๋ยวกูมาอภิมันเจนเนี่ยพิจารณาอารมณ์เฉยๆพิจารณาพิจารณากูจะเอามาพิจารณาพิจารณาพิจารณาดูมีอะไรเล่นอยู่ทุกเรื่องเนาะไอ้ลูกอะเบรมาตูเต็มเลยลูกพ่อพิจารณาตัวบ้าจังพิจารณาดีละพิจารณาสุระอามาลูกคนลุยบ้าจังมาเลยนับติดยังยามาสิลูกมานับนี่ก็ตัดดีมาสิลูกมาเนาะพิจารณาเลยอาศัยปัญญาเนี่ยตัดดีแบบเช่นปัญญาเนี่ยมาไหมปัญญาสิบีตัดดีไม่สิมาไหมเข้าไปเนาะไอ้เนาะพิจารณาพิจารณาตุ้มยาโกอับยิ้มเต็มเนี่ยเนาะพิจารณาพิจารณากู้ช่องรูตัวพอทารุยเนี่ยเอาตู้แต่ละเลยแล้วไงมาอย่าลงมาดีใจนี่นี่เราไม่พบตัวเบลเลนซ์ที่อยู่ในใจสิอีซี่ที่อยู่ในใจสิยิ่งสุราไม่เนี่ยเดียวไรสิตุสิเลยสิเนี่ยยิ่งสิยังเนี่ยไรกี่เลยปะเนาะการเนี่ยยี่อุติเจกังเลยอ่ะหัวเบ้ยยังไรที่เบ้ยยังไรไม่เนี่ยเดียวดูเรื่องสิบาทเช้าเนี่ยเดียวเว้ยวะห้าเนี่ยเดียวพี่วะเนาะถ้าเราไปยึดตัวว่าเนาะไอ้เหรอไอ้ท่าอะไรปะเนาะจะนอนว่าเนาะโอ้บลูเกอร์ทำตัวจริงดีกะที่ดูเรื่องตัวว่าพอเสร็จจ้ะอามันเดียเนี่ยนิสัยเจน่าสิกูไม่ยินเจน่าเนาะไอ้เหรอนั่นก็ว่าเลสิเด็กแก่สิเดียตันโบกูตันโบท้าเจน่าเด็กแก่สิเดียตันโบมีนด้วยเจน่าเนาะไอ้เหรอเลสิดีต่อเรื่องเยอะเด็กก็อาจจะต้องยารียงจีเจ็บเสียเนาะดีต่อเรื่องเยอะเบลูมาเย็ดแต่มาตัวอาบุสุเลยยงจีเจ้าใครมาบุลุเลยดีจังเลยอ่ะไหนกูไหนมาเบลสุเลยยงจีเจ้าจ้าบุลุเลยงั้นว่าเบลูมาชอบเบลูมีเอาส่งที่ตัวเมสุราชิบุลุเลยไหนกูไหนเนาะไหนกูไหนจะน่าหรองั้นกันตัวเองงั้นสุยลามาไว้เข้าใจเนาะฉันว่าจิ้วจ้าตู้เดียวโดดเนาะพี่ล่ะห้าวันเนี่ยมาตู้อ่ะตู้เปลี่ยนพี่ต่อออโต้ไม่ได้เปลี่ยนพี่ต่อมาหนึ่งวันเนี่ยมีเนี่ยเนี่ยในซีซั่นหลังมาเนาะไอ้เนาะยี่จี้อ่ะกูรู้เสียเสียกูเล่าไม่พูดเลยเนาะกูรู้เสียเสียเสร็จลูกกูยองจี้เรียนเสร็จลูกเนาะส่งเนี่ยทีลูกแม่นี่ไอ้เหรอและสิอาชีพนี้ผู้อาศัยเรียบพยศหลูเบ้กูโตลุ่มมาห้อยดองตุ้งยันลุ่นไหนมาด่าตีจับพี่ตากูกูได้เนี่ยโตจูด้าไหมเนาะอาชีพยาเรียกูและสุดแล้วกันจูบจูด้าไหมเนาะจูด้าไหมเนาะจูด้าพี่ลูกศิษย์สักแต่กูจังอันนี้มันตัวกูจังพิจารณามาชิวดีพิจารณาที่กูกูว่าฟันดีอย่างมโหปุโรเลยเนาะสิรินาฟังมโหเอามาไปไหนมาไปจอมไรยะมันไหนยะเจ้ามาชิวเนาะพร้อมกับที่จอมไรยะสิ่งนั้นมาเฮ้ยเนาะแม่เนาะจันว่าเด็กคนนี้ได้เปลี่ยนแล้วไหมแต่จริงอ่ะอาจีแต่จริงอ่ะบุตรดาบเยอะแยะจังนะเนาะบุตรใดย้ายจันทร์ตีเลยมาบุตรใดว่าด้วยจันทร์ย้ายจันทร์ไม่เอาจันทร์เนาะตีแบบปัญญาเนี่ยปัตตดาสีเย่แต่บอกว่าปัญญาเนี่ยปัตตดาสีเย่เจ้ามาเนี่ยปัตตดาสีเย่สีวายเนี่ยปัตตดาสีเย่เนาะปัทวีในไงเนี่ยปัตตดาสีเย่ตะแมงเจ้าเนี่ยปัตตดาสีเย่ไซโคโลจีเนี่ยปัตตดาสีเย่เนาะแล้วจันทร์ลีลาท่าตะเมียทูสัตติสัตติลีลาท่าตะเมียกูจันทร์ตีเดียวไม่เอาไปจันทร์เนาะจันทร์เดี๋ยวปูบิดเดี๋ยวลุยเลยไปอ๋อดีโลเลดีโลยาตาสุขันนาจิจันทร์เราไม่ดีเลยจันทร์เราตีตัวเอาจันทร์เราไม่เอาอีกเลยจันทร์ที่อาริโอที่แกลุกจันทร์ไอ้เราจะไปกูนักข่าวสักการ์ย้อนจะข่าวก็เราอาเซียนต่อมานอกจากข่าวเราที่กาพุทธดาวุติวิโยเดี๋ยวไปจันทร์ที่นี่เราที่นี่เราพุทธดาวเราอเมย์ยองเวงอาเยนยูบิเอ็นทิงทิงยี่บ่อยาลุลุยาเลยสุดเลยพุทธดาวิโยเดี๋ยวไปละเนาะนอกจากนี้จะมานอกจากนี้จะมาเนาะนับแต่กามาจะไปกู
ล่ะก็ยังเพราะว่าเช็ดแต่งหูด้วยมาเนาะรู้อัดรู้อัดเด็ดจะนอนเลยไหมจวนจีเนี่ยจะนอนกูเรียนด้วยจูบเช็ดแต่งหูเด็ดจะนอนกูเรียนลิลิเนี่ยเด็กขันซาท่าเลยพูดดูได้เลยจะนอนไม่เอาไปเป็นมาบ้าเนาะไอ้รอจะนอนเบี้ยวจีน่าก็จะนอนว่าปัญญาเฉยมากจะนอนบาเก้ามากเนาะอเมริกันในงานแล้วจะนอนไม่เอาผู้เนาะอเมริกันแต่ก็ตัวอังกฤษแต่ก็ตัวเลยจะนอนน่ารำมันกับผู้เนาะจะนอนว่าตาเนี่ยอันนี้ตระตัวอยู่กับเป้าฟ้าล่ะเด็กเนาะตามันตัวตากูยินเช็ดจีบใช่ปะเนี่ยแกวิ่งตามยุบยับมาแล้วแกจะนอนเลยโอ้จีเดียวดูมั่วเป้บวยตาเนี่ยบวยตาเดียวเด็กพี่เสียจะเอาไม่ใช่เปล่าเนาะไอ้เนาะจะนอนตามันยืดเดียวพี่เด็กปีตุลีรู้ไหมจะนอนขันซาเลยปีตุลีพี่ชัดนั่นเลยถ้าเรื่องยูเซนโซจะนอนติบยาจีบเลยแต่แกในงานในการในงานยิบกับยูไลเลยจะนอนติบเนาะบุรีมาแล้วจะอันยายมาเอาแต่บุเนาะอังกฤษก็งอนแต่เนาะยี่ได้อังกฤษก็จะพัฒนาเสียจะน่าเลยไอ้ลูกเอ๋ที่เราเข้าในมาสิ่งเดียวเลยแบบอังกฤษก็จะเปลี่ยนยี่เนี่ยเนาะได้ไหมพี่บอกอ่ะเนาะไอ้เราจะนว่าตามมันปีตุเดียวปะจะนว่าปีนี้เสียมั่วบุจะนว่าวาดนาเสียมเสียเดจะนว่ายูตุดูเสียเดเนาะได้ไหมအခုကတော့ဝါသနာရဲ့စေတနာရဲ့ကိုရင်းသားတရားရဲ့ဒီသုံးခုနဲ့ကျွန်တော်မျှဝေပေးနေတာဖြစ်တယ်။အဲဒါလက်ရှိ NUG ကလူကြီးတွေအမြဲတမ်းယူစားအမြဲတမ်းယူသေးလေးစားပြီးတော့မှနော်လူတွေအတွက်မစိုးရင်ကြပါနဲ့ကျွန်တော်ကဖြာမခင်းပါဘူးဆိုတော့အကြောင်းကိုထပ်လောင်းပြောချင်တာနော်လုံးဝဖြာမခင်းဘူးစိတ်ချမပူနဲ့ဘာဖြစ်လို့လဲဖြာဖို့မအိပ်တက်ဘူးကျွန်တော်အင်ကတ်တော့မဟုတ်ဘူးအများနဲ့ခီးသွားနေကောနော်အများနဲ့ခီးသွားနေကောတော့ကျွန်တော်ဒီနှစ်20လောက်အတွင်းမှာအိမ်မာနေတဲ့ရက်နဲ့တဲကမှအိတဲ့ရက်လေးမြန်စီးတဲ့ရက်ကာစီကာမောင်းတဲ့ရက်ကအိမ်မာနေရက်ရက်တဲ့ပုံများတယ်အိမ်ပြန်လာတော့မှကလေးတွေကကျွန်တော်မမှတ်ပြီးတော့လို့နော် face recognition နဲ့ဖွင့်လို့မရလို့ password ပြန်နှိပ်ယူတာငါမင်းတို့ဖေးပါကွာဆိုပြီးတော့ဟုတ်ပါပြီနော်ဒါနောက်တာပါနော်ကျွန်တော်ဒီကိုရေကမျက်နှာပိုးတည်တော့ကောင်းဖို့နော်ကျွန်တော်အယူဆိုတော့ယူတိုင်းချက်ပြောနေတာအဲ့တော့နော်အာဒီညနေစပါရဲ့နော်အဲ့တော့ကျမ်းမာအောင်နေကြပါကောင်းတာကိုတွေးကောင်းတာကိုပြောကောင်းတာကိုလုပ်ရင်ကောင်းတာတွေဖြစ်လာလိမ့်မယ်ဒီကြော်လန်ရေးကလုံးဝရှုံးဖို့မရှိဘူးနိုင်ကိုနိုင်မှာဖြစ်တယ်နော်နိုင်ကိုနိုင်မှာဖြစ်တယ်ဒီဟာလေးကိုခဏခဏထပ်ပြီးတော့တတိပေးခြင်းနဲ့နော်ပြီးတော့တော်လိုင်းကြီးအဆုံးတတ်ဖို့ကမကြတော့ဘူးဒီတော်လိုင်းကြီးကမိသူတူဦးတယောက်အဖွဲ့အစည်းတစ်ခုခုရဲ့အာနယ်ချက်ကြောင့်တော့၎င်းတော်လိုင်းကြီးကရက်တန့်သွားเสียအကြောင်းမရှိဘူးလုံးဝစိတ်မပူနဲ့နော်အဲ့တော့နောက်တစ်ပတ်ကြာသာပရိနေမှာစုံမယ်တန်နေသမျှစူးစမ်းပြီးတော့တပတ်ကို2ရက်ကျွန်တော်လိုက်လွှဲနိုင်အောင်စူးစမ်းပါမယ်နော်အဲ့ဒီခါကျတော့တိတ်ညမ်းမကြခင်မှာလဲကျွန်တော်တို့ဗကံမှာစုံကြတာပေါ့နော်ဗကံမှာစုံကြတာနော်အဲ့တော့နှုတ်ပြပါလေအားလုံးကျမ်းမှာချမ်းသာကြပါစေနော်ကိုနိုင်ပါ